สันต๋อ เมื่อต้นเดือนตี้ผ่านมา คือตั้งแต่วันตี้ 5 ตี้ 6 มาแล้ว อี้เต๊อะ อาตมาบ่ได้สะดวก เตื้อก็เดินทาง เตื้อก็เข้าวัดปอค่ำปอมืด เตื้อก็เข้าวัดเวลา 3-4 ทุ่ม บางวันเตี้ยงคืนก็มี บางวันตี๋ 1 ก็มี ไปตี้ไหนมาพ่องก็ไล่ตั้งแต่งานตี้เวียงป่าเป้าสันต๋อ 6 7 8 9 ก็ไปห้วยไม้เดื่อ 10 ปิ๊กมาก็มีงานศรัทธาญาติโยม งานโยมแม่ของท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ ตี้ลำปาง ลวดไปเมืองน่าน งานป้อของผู้ใหญ่ลุด ไอ้หนุ่มนาเหลือง งานตี้สีคำเรดิโอ ตี้เวียงสา แล้วเวียงสาก็มาตี้ลำปาง วันตี้ 12 อาตมาเขาลวดมาตี้ลำปาง ตกเมื่อคืนวันตี้ 13 ก็ไปงานขาวดำเตสน์เมื่อคืนนั้นพอดี ตี้ห้างฉัตร งานโยมแม่ โยมแม่ของท่านอาจารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ปิ๊กมาเถิงวัดก็ 5 ทุ่มเกือบเตี้ยงคืน แล้วก็วันตี้ 14 นั่นก็มีงานเนาะ ตลอดทั้งวัน ปิ๊กมาเถิงวัดก็โกนหัว เผี้ยววัดเผี้ยววา เป๋นวันโกน วันตี้ 15 ตะวาก็วันค่ำเหมือนกั๋น เมื่อเจ๊านั้นก็แล้ววัดตั๋วเก่า ปั๋นศีลปั๋นปอนหื้อศรัทธา ฉันข้าวงายก็ไปดอยน้อย มาตอนก็มาตี้วัดจำลอง เมื่อคืน 6 โมงก็สดไปตี้วัดแม่ฮ้อยเงิน ดอยสะเก็ด สวดมนต์ตั๋นสมโภช ยกยอดฉัตรเจดีย์ เบิกเนตรไขต๋าพระเจ้า บ่าเดี่ยวนี้เปิ้นก็สวดกั๋นหั้นน่ะ อาตมาขออนุญาตเปิ้นบ่ได้นอน ก็เลยปิ๊กมาวัด มาเถิงวัดก็เกือบเตี้ยงคืนตี๋ 1 เหมือนกั๋น งานสวดมนต์ตั๋นนี่จั้งเมินเนาะ กว่าจะแล้วก็ป้อนะ 3 ทุ่มปาย บางงานก็แล้ว 4 ทุ่ม ต๋อนตี้เปิ้นนอนเปิ้นก็นอน ตี๋ 4 เกิ่ง ตี๋ 5 เปิ้นก็ตื่นมาไขต๋าพระเจ้า อันนี้อู้เถิงงานตะวา เนี่ย ญาติโยมตังหลาย ถ้าบ่ได้บอกได้กล่าวได้อู้ก็บ่แป๊เต้าฮอดฮับโทรศัพท์ คนเฒ่าคนแก่โทรหา ไปตี้ไหนบ่จัดรายก๋าน เสียงบ่ออก อินดูเปิ้นเหมือนกั๋น ใจ๋จดใจ๋จ่อรอฟัง วันนี้ถ้าบ่เข้ารายก๋านแม่เจ๊าแหมเนี่ย โอ้ ถ้าจะเป๋นเรื่องเหมือนกั๋นเน่อ โทรศัพท์วันนี้ตลอดคงจะทั้งวันอะ บางคนบ่สะดวกโทรก็คงจะกดข้อความถามตางไลน์ อย่างใดก็บ่ดี แต่ว่าวันตี้ไปนอนห้วยไม้เดื่อ วันตี้ 8 เมื่อคืนเนี่ย เป๋นวันตี้โล่งตี้สุดอะ คือเหมือนเฮาห่างหายจากโลกอินเทอร์เน็ตไปวันกับคืน ห่างหายจากโลกไปเลย บ่มีแม้แต่เสียงสัญญาณโทรศัพท์ บ่มีแม้แต่สัญญาณอินเทอร์เน็ต คือหมายความว่าเฮาขาดก๋านติดต่อโลกภายนอกไปเลย พระสงฆ์ทุกต๋น โดยภูมิประเทศก๋ำหนด แล้วก็โดยสิ่งแวดล้อม แป๋งกรอบก๋ำหนด บังคับหื้อจะต้องเป๋นอย่างนั้น ต๋ามกู้เตื้อนี่ถ้ามีสัญญาณโทรศัพท์ก็ โอ้ เบิดคนนั้นโทร เบิดคนนี้โทร มีธุระนั่นโน่นนี่ บางทีเมื่อคืนก็ศรัทธาญาติโยมเขาเอง หรือว่าแม้กระทั่งท่านผู้มีหน้าที่เองก็บ่ล่ำตี้จะมานั่งอู้กั๋นเป๋นแต๊เป๋นว่า มีโทรศัพท์ก็นั่งค้นคว้าข้อความต่างๆ ส่งข้อความก้าหยังก้า ส่งภาพส่งหยังก้า แต่วันตี้ 8 ตี้ผ่านมาเมื่อไปนอนตี้ห้วยแม่เดือนนี่ คือบ่ได้ส่งหยังสักอย่างอะ สัญญาณโทรศัพท์ขีดเดียวก็บ่มี ราคาเต้าใดก็จ้างเต๊อะญาติโยม แต่วิทยุมี ปี้น้องศรัทธาห้วยแม่เดือนี่เปิ้นฟังรายก๋านสถานีวิทยุ ตางปุ้นเวียงป่าเป้าเรดิโอ เมื่อคืนเปิ้นก็ฟังดอยหมอกเรดิโอ เปิ้นเอาวิทยุเป๋นตั๋วจักจูงจิตใจ๋ ก็ถือว่าม่วน มีความสุขดี เมื่อเฮาเข้าสู่โลกภายนอก อู้กั๋น ครูบาอาจ๋ารย์ในรถ บ่ากองโป้นเขตห้วยแม่เดือออกจากถนน จากตี้เป๋นถนนลูกรังพ่อง ถนนตี้เป๋นห้วยเป๋นดอย บ่ากองโป้นเขตนั้นมา ขึ้นถนนดำ เอาละ เสียงนั้นกิ้งก้อง กิ้งก้อง สายไม่ได้รับ ข้อความไม่ได้รับ ก็เลย เนี่ย ครูบาอาจ๋ารย์ อันละ เฮาต้องเริ่มแล้วเนอะ เนี่ย เข้าสู่ระบบ เข้าสู่โปรแกรมตี้จะต้องฮับฮู้เรื่องราวของคนตังนอกแล้วเนอะ มาอู้เถิงพระคุณเจ้า ท่านอาจ๋ารย์คมศักดิ์ ตี้พักอารามวัดห้วยไม้เดื่อนี่ โอ้ ผ่อแล้วท่านสุขภาพดี อากาศดี สิ่งแวดล้อมดี แล้วก็บ่มีหยังมากวนหัวกวนใจ๋ ญาติโยมตังหลาย เอ้า แต่ก็ว่าก๋านมารับผิดชอบงานด้านนี้ งานเผยแผ่นี่ก็มีความจ๋ำเป๋นอยู่นะ ศรัทธาญาติโยม เนื่องจากว่ายิ่งยุคนี้สมัยนี้ กิจกรรมก๋านงานตางด้านพุทธศาสนา แม้กระทั่งสถาบันสงฆ์เองก็ถูกสั่นคลอนไปบ่น้อย เฮาก็จะต้องมีก๋านปลุกจิตใจ๋ของพระโดยกั๋นเอง แล้วก็ปลุกจิตใจ๋ของโยม หื้อหมู่เฮาตังหลายกลมเกลียว เป๋นน้ำนึ่งใจ๋เดียวกั๋น โดยเฉพาะหมู่เฮาตังหลายจาวพุทธ ข่าวสารก่อนงานวิสาขบูชาช่วงต้นเดือน ก่อนนั้นซ้ำปะออกข่าวกั๋นละใค่ตึงวัน อาตมาเจื้อมั่นว่าหลังวิสาขบูชาเนี่ย ทุกอย่างจะคลี่คลายดีขึ้น แผ่วเบา นักข่าวจะสื่ออะหยังก็จะระมัดระวังนักขึ้น ตั๋วนี้เป๋นตั๋วเตือนสติเนี่ย ถ้ามีเหตุก็บ่มีเรื่องหื้อได้แก้ไข โอ้ เป๋นไปต๋ามตี้พระองค์ทรงใจ๊พุทธวิสัย เป๋นไปต๋ามตี้พระองค์ทรงใจ๊พุทธานุภาพ ในสมัยพุทธกาลเนี่ยต้องมีเรื่องราวเถิงขนาดแสนสาหัสก่อนนะ คือพระองค์ประสงค์หื้อหันเหตุก่อน พระวินัยบางอย่างหรือว่าเรื่องราวบางอย่างเนี่ย ความจริงแล้วก็บ่เกินวิสัยของพุทธเจ้าตี้เปิ้นจะแก้ไข แต่ว่าต้องมีเหตุ แล้วก็เถิงจะได้ผล บ่าเดี่ยวนี้เฮาตังหลายก็หันแล้วลอ ผล ผลอะหยัง คือผลของกรรม กรรมคือก๋านกระทำของแต่ละคน โดยมีหลักใหญ่ใจ๋ความหื้อผลอยู่สามอย่าง นึ่ง หื้อผลต๋ามลำดับก่อนหลัง สอง หื้อผลต๋ามกิจต๋ามหน้าตี้ แล้วก็สาม หื้อผลต๋ามกาลเวลา ประก๋านตี้นึ่ง กรรมหื้อผลต๋ามลำดับก่อนหลัง ก็คือว่ากรรมตึงหมดตี้แต่ละคนทำอยู่ตึงวันตึงวันเนี่ย ตึงกรรมดีกรรมบ่ดี เมื่อเฮาอู้เถิงต๋ามน้ำหนักหรือว่าแฮงส่งในก๋านตี้จะหื้อผลเนี่ย มีอยู่สี่อย่าง ญาติโยม กรรมหนักตี้สุด มีตึงกรรมดีกรรมชั่ว คือหนัก ฝ่ายดีแล้วก็หนักตึงฝ่ายชั่ว กรรมหนักฝ่ายดีได้แก่ คนตี้สามารถทำจิตหื้อเป๋นสมาธิได้เว้ย คนตี้สามารถแป๋งใจ๋ของตั๋วเองหื้อสงบได้เว้ย บนสถานก๋ารณ์ตี้มันบ่เอื้อ อย่างเวลาเฮาไปร่วมหยังตี้ไหน วุ่นวะวุ่นวาย อย่างสังคมโลก สังคมสื่อ สังคมตางข่าวสารข้อมูล ตั๋วเนี้ยเป๋นตั๋วสอนหื้อเฮาได้เฮ่งทำปฏิบัติ สามารถทำจิตของตั๋วเองหื้อเป๋นสมาธิแน่วแน่ ปฏิบัติจ๋นกระทั่งเข้าเถิงหลักธรรมของพุทธเจ้า และจิตดวงนึ่งเข้าเถิงฌาน บ่ว่าจะจั๊นใดระดับใด กรรมหนักตี้สุดฝ่ายบาปบ่ดี อันได้แก่อนันตริยกรรม อนันตริยกรรมห้าอย่างก็คือ ฆ่าแม่ ฆ่าป้อ ฆ่าพระอรหันต์ ทำร้ายพระพุทธเจ้าจ๋นพระโลหิตห่อ และทำสงฆ์หื้อแตกกั๋น กรรมหนักตี้สุดตึงสองฝ่าย ตึงฝ่ายดีฝ่ายชั่วนั้นนี่ หื้อผลก่อนกรรมอื่น คือมันจะแซงขึ้นมาเลย ญาติโยมหันข่าวตี้โด่งดังเมื่อ 2-3 วันก่อน ก่อนวิสาขะ บ่ากองวัน 13 14 ค่ำ คลี่คลายเลย เนาะ กรรมหื้อผลเลย ศรัทธาญาติโยม นักข่าวแต่ละคนละคนได้ฮับผลของกรรมไปเดี๋ยวนี้ คนตี้ไปตู่ไปกล่าวร้ายหลวงปู่แสงนี่ก็เริ่มจะถูกเรื่องราวต่างๆ มากวนใจ๋ละทีนี้ มันตี๋ย้อนเข้ามาเลย ตี๋กลับมาเลย ตั๋วอย่างตี้หันชัดเจนนี่คือว่า โอ้ กรรมตั๋วเนี้ยหันผลเว้ย ญาติโยม ตี้บอกว่าทำร้ายพระพุทธเจ้าจ๋นพระโลหิตห่อนี่ คือรวมเถิงทำร้ายพระพุทธศาสนาตวยนี่ กรรมตี้ทำจ๋นชิน จ๋นติดเป๋นนิสัยในฝ่ายดี อย่างเฮาตังหลาย เถิงเวลาเฮาตื่นเจ๊ามา เฮาก็ไหว้พระสวดมนต์เป๋นประจ๋ำ ฮักษาศีลหมั่นฟังธรรม ส่วนกรรมในฝ่ายชั่ว ก็คือแต่ละวันก็บ่กึ๊ดเนี้ย กึ๊ดว่าจะไปยับตุ๊เจ้าต๋นใด จะหื้อตุ๊เจ้าต๋นไหนออกข่าวเป๋นข่าว เพราะว่าตั๋วเองจะได้ขายข่าว สปอนเซอร์ตั๋วเองจะได้นัก ภาษารุ่นใหม่ว่าทำคอนเทนต์ ทำคอนเทนต์คือยอดผู้เข้าชมอะ เวลาเขาไปถ่าย เขาจะมีโทรศัพท์อีกเครื่องนึ่ง เขาฮ้องตั้งตั๋วเองเป๋นยูทูบเบอร์ กำว่ายูทูบเบอร์คือไปถ่ายอะหยังก็จ้าง ทั้งสิ่งตี้สาระ บ่ใจ้สาระ เรื่องหยังต่างๆ มันบางทีบ่ได้กลั่นกรอง เขาก็ถ่ายมาแล้วก็เอามาลงสื่อหื้อคนเข้าชม คนชมก็มีขึ้นตึงคนดี คนบ่ดี บางทีก็คนเกิ่งๆ ก๋างๆ ก็ลังเลใจ๋ คนดีเปิ้นก็มองแหมมุมนึ่ง คนบ่ดีก็เอาละโหมลง ว่าไปนักก็สร้างกรรมโดยตี้ตั๋วเองบ่ฮู้ตั๋ว ก๋ายเป๋นความเกยชิน ก๋ายเป๋นนิสัย ตื่นเจ๊ามา เออ กึ๊ดแต่เรื่องบ่ดี คนตี้เป๋นโจ๋ร เป๋นนักโจรกรรม ก็ลักขโมย กึ๊ดแต่เรื่องเหล่านี้ กรรมเล็กๆ น้อยๆ เมื่อทำบ่อยๆ มันสะสมเป๋นกรรมหนัก สิ่งตี้ผู้ตี้ทำกับพุทธศาสนา มันเป๋นหยัง กึ๊ดว่าตั๋วเองทำดี ทั้งๆ ตี้ว่ามันบ่ดี ผ่านไปมันเล็กน้อย เล็กน้อย เมื่อเล็กน้อยสะสมนักเข้า นักเข้า นักเข้า มันเป๋นกรรมหนักเลยทีเดียว นี่ ญาติโยม เมื่อจากโลกนี้สิ้นชีพ ถ้าผู้ทำบ่มีกรรมหนัก กรรมตี้ทำจ๋นชินจ๋นเกยเนี่ย จะหื้อผลก่อน นะ กรรมตี้ทำเมื่อจวนเจียนใก้จะดับจิต ถ้าบ่มีกรรมหนัก และกรรมตี้ทำจ๋นชิน กรรมตี้ทำเมื่อใก้จะต๋าย จะหื้อผลก่อน เนี่ย กรรมสักแต่ว่าทำ อย่างว่า ทำดีบ่ได้ทำดีแต๊ คือหันคนเปิ้นเข้าวัดเข้าวา หันเปิ้นนุ่งขาว หันเปิ้นฮับศีล ก็ทำตวย ทำเป๋นแฟชั่น บ่ได้ทำด้วยใจ๋ ทำเพราะกั๋วเขาว่า นี่ ทำไปอย่างนั้น หันเขาทำก็ทำไป อันนี้เรื่องทำดีแต่บ่ได้ทำด้วยความจริงใจ๋ หันเปิ้นทำกรรมชั่วก็ทำตวย ตวยกั๋นเป๋นหมู่ เป๋นหมู่เยียะ อย่างญาติโยมเขาหันสื่อหันข่าวอะ มันตวยกั๋นเป๋นหมู่ เป๋นหมู่ ไปเซาะหาก้าตี้บ่ดี ตี้ดีๆ ยังบ่เซาะ ยังบ่เอามาออกพ่อง คือทำดีเขาก็ว่าดีอยู่แล้ว ก็ย่อมจ้วยเอามาแผ่ขยาย ยิ่งใก้วันสำคัญตางพุทธศาสนา บ่ว่าโยม บ่ว่าพระ ท่านไหนรูปใดเปิ้นทำดี ควรจะเอามาเป๋นแบบอย่างหื้อจาวพุทธ จาวพุทธตี้ดีคืออย่างนี้ คนตี้ใจ๊หลักธรรมตางพุทธศาสนามาดำเนินชีวิต สามารถทำหื้อชีวิตเปิ้นเจริญรุ่งเรืองคืออย่างนี้เยียะ คนอื่นเปิ้นก็จะได้มีแฮงจูงใจ๋ในก๋านทำความดี บ่ใจ้มาเขย่ากั๋น บ่ใจ้มาถล่มกั๋น ยกกั๋นไปเป๋นหมู่ เป๋นหมู่ ต๋ามข่าวนั้นนะ ญาติโยม เนี่ย หันเปิ้นทำบ่ดี ก็ทำตวย บ่ได้ตั้งใจ๋จะก่อกรรมทำแบบอย่างจริงจังก็ต๋าม กรรมนี้เป๋นกรรมตี้เบา เมื่อบ่มีกรรมสามอย่างตี้ว่ามาเบื้องต้น ตั๋วนี้จะหื้อผล สักแต่ว่าทำ บางทีก็อาจจะหื้อผลลำดับสุดท้ายก็ได้ ประก๋านตี้สอง กรรมหื้อผลต๋ามหน้าตี้ กรรมตี้มีผลนำไปเกิด อย่างเกิดเป๋นมนุษย์ ก็ว่าเกิดเป๋นเดรัจฉาน กรรมตี้สนับสนุน ถ้าเป๋นกรรมฝ่ายดีก็สนับสนุนหื้อดียิ่งๆ ขึ้นไป ถ้าเป๋นกรรมฝ่ายชั่วก็สนับสนุนหื้อมีความตกต่ำลงไป กรรมตี้เกยเบียดเบียนขัดขวาง นะ ถ้าเป๋นกรรมฝ่ายดีก็ขัดขวางความบ่ดีความชั่ว ถ้าเป๋นกรรมฝ่ายชั่วก็คอยเบียดเบียนความดี คอยเบียดเบียนฝ่ายดี กรรมตี้ตัดรอนประหัตประหาร ถ้าเป๋นกรรมฝ่ายดีก็จะประหัตประหารกรรมฝ่ายชั่ว ความดีก็คือมันขัดขวางความบ่ดี ถ้าเป๋นกรรมฝ่ายชั่วมันก็ตัดรอนความดี อย่างนี้ อันตี้สาม กรรมหื้อผลต๋ามก๋าล ก๋าลในตี้นี้คือกาละ คือเวลา หื้อผลต๋ามเวลา กรรมตี้หื้อผลในจาตินี้เต้าอั้น ถ้าหื้อผลแก่ผู้ทำในจาตินี้บ่ตัน เพราะผู้ทำนั้นอาจจะเสียชีวิตหรือต๋ายไปก่อน มันก็เลิกหื้อผล เนี่ย เพราะว่าบ่ตันน่ะ ต๋ามเวลาบ่ตัน กรรมตี้หื้อผลต่อผู้ทำ ถ้าว่าเมื่อจากโลกนี้ไปแล้ว ไปเกิดแถมจาตินึ่ง ถ้าว่าสมมุติว่ายังบ่ต๋าย ยังบ่เสียชีวิต บางทีก็ยังบ่หื้อผลเตื้อ อาจจะหื้อหลงระเริงไปเรื่อยๆ จ๋นสะสมจ๋นได้เวลา วันก่อนนั้นก็ดูข่าวต๋อนตี้เปิ้นจะตักบาตรข้างแม่น้ำ แล้วก็มีโป๊ะ มีผู้ว่าราชการ มีข้าราชการชั้นผู้ใหญ่ แต่ละคนก็ลงไปตี้โป๊ะตี้แปข้างน้ำ ข้างคลอง แล้วเปิ้นก็จะมีพระมาพายเฮือบิณฑบาต เกียมงานจัด กั๋นจัดดี แต่ละคนก็ลงไป ก็โป๊ะหรือว่าแพนี่มันก็สะสมน้ำหนัก บ่ากองคนสุดท้ายก้าวย่ำ บ่ใจ้ว่าย่ำตึงตั๋วนะ ย่ำแค่เท้าข้างเดียวบ่ได้ โป๊ะนั้นมีอาก๋านเหมือนจะจ๋ม มีอาก๋านเหมือนจะโป๊ะแตก มีอาก๋านเหมือนจะถล่มลงมาอะ ตกกำนั้นตกใจ๋ ปากั๋นโดดขึ้น กำนั้นมันเบาแล้ว มันเดาเบาก็เลยยกขึ้นมาอย่างเงี้ย อันนี้ก็เหมือนกั๋น กรรมก็เหมือนกั๋นอะ สะสมไป ตึงดีตึงฮ้ายอะ แต่เมื่อมันหื้อผลแล้วนะ บางทีน้ำหยดเดียวก็ทำหื้อกำแปงล่มได้ บางทีมันสะสม มันอุ้มน้ำไว้ บ่ากองน้ำหยดนั้น หยดจากยอดป๋ายหญ้าก็ดี หยดจากยอดใบไม้ หยาดลงไป ลุ่ม เหมือนเดียวกั๋น กรรมก็เหมือนเดียวกั๋น บางทีมันต้องรอจังหวะเวลา เวยจ๊าบ่เต้ากั๋น กรรมตี้หื้อผลในจาติต่อๆ ไปก็ได้แก่ หื้อผลต่อจาติหน้าภพหน้าต่อไปแถม อโหสิกรรม กรรมตี้หมดโอกาสหื้อผล บ่ได้ผลแถมแล้ว ยกตั๋วอย่างกรรมตี้ทำล่วงเกินต่อผู้อื่น แล้วก็หื้อผู้ตี้ถูกล่วงเกินนั้นยกโต้ษ กรรมนั้นก็เป๋นอโหสิกรรม บ่ต้องหื้อผล กรรมดีกรรมชั่วตี้ทำไว้แล้วย่อมหื้อผลต๋ามลำดับ ต๋ามหน้าตี้ ต๋ามกาละเวลา กรรมดีย่อมนำสัตว์ จ๋ำแนกสัตว์หื้อเป๋นไปดี หื้อเป๋นผู้ประเสริฐ กรรมชั่วย่อมนำสัตว์ จ๋ำแนกสัตว์หื้อเป๋นไปในตางชั่ว หื้อเป๋นผู้เลวทราม เรื่องกฎแห่งกรรมนี่ญาติโยม ถ้าจะนำมาอู้นี่ก็ยาว โดยย่อเอามาอู้หื้อญาติโยมตังหลายได้ฟัง มีในกำสอนตางด้านพุทธศาสนา องค์พระสัมมาสัมพุทธเจ้า พุทธองค์ทรงตรัสเถิงกฎแห่งกรรมว่า อดีตชาติได้มาประกอบแต่กรรมดี จึงมียศมีศักดิ์สูงร่ำรวย มีโภคทรัพย์ ทีนี้ก็บุญต่อบุญแหละ เวลาเฮาหันเปิ้น โอ้ เศรษฐี เปิ้นนี่หยังมามั่งมี ก็คือเปิ้นบุญต่อบุญ เมื่อเปิ้นเกิดมา เปิ้นพร้อม เปิ้นทำบุญต่อไปแถม ก็ต่อบุญแถม เนี่ย ผู้ใดบำเพ็ญธรรมมาตลอดก็ เปิ้นก็จะมีบุญมีวาสนาทุกภพทุกชาติ เนี่ย พระตถาคตกล่าวผลของกรรมในภพภูมิเป๋นเรื่องใหญ่ จงอย่าดูหมิ่น แล้วก็พิจารณาลองฟังเรื่องผลของกรรมดังต่อไปนี้ ปัจจุบันเป๋นเจ้านายเป๋นขุนนาง เพราะเหตุใด จาติก่อนเปิ้นได้สร้างพระพุทธรูปทองคำเป๋นตาน พุทธรูปทองคำก็บ่ใจ้ว่าเอาทองคำมาหล่อมาหลอม รวมไปจนเถิงก๋านปิดทองอะ ปิดทององค์พระนี่ มียศมีศักดิ์สูง สิ่งใดตี้ได้ฮับจาตินี้ เพราะจาติก่อนทำไว้ ถวายเครื่องทรงสักการะพระพุทธเจ้า เนี่ย อันนี้ญาติโยมตังหลาย ฉะนั้น พิจารณาเรื่องกรรม เนี่ย มีอาหารสมบูรณ์เพราะเหตุใด เพราะจาติก่อนได้บริจาคหื้อตานข้าวปลาอาหาร น้ำดื่มแก่ผู้ยากไร้ คนจร คนยากไร้ ตี้บ่มีกิ๋นบ่มีใจ๊ เพราะเหตุใด เพราะจาติก่อนบ่เกยบริจาคตานเลย มีตึกรามบ้านช่อง เพราะเหตุใด มีตี้นอน บางคนมีเป๋นบ่ฮู้กี่หลัง มีบ้าน เพราะจาติก่อนได้ตานข้าวสารแก่ผู้ยากไร้ มีบุญมีวาสนา เพราะเหตุใด เพราะจาติก่อนได้สร้างวัดสร้างวา สร้างศาลา สร้างวิหาร มีหน้าต๋าดี มีบุญนักศักดิ์ใหญ่ เพราะเหตุใด เพราะจาติก่อนได้ปู๋จาพระพุทธรูป พระพุทธองค์ ด้วยดอกไม้เครื่องของหอม มีสติปัญญา มีความปราดเปรื่อง เพราะเหตุใด เพราะจาติก่อนหมั่นสวดมนต์ หมั่นสาธยายมนต์ พุทธคุณ ธรรมคุณ สังฆคุณ มีสามีภรรยาดี เพราะเหตุใด เพราะจาติก่อนได้สร้างสมบุญกุศลร่วมกั๋น มีอายุยืนเพราะเหตุใด เพราะบ่ได้เบียดเบียนชีวิตสัตว์อื่น มีป้อแม่อยู่ครบเพราะเหตุใด เพราะจาติก่อนหันอกหันใจ๋ผู้ตี้กำพร้า ผู้ตี้กำพร้า เมื่อบ่มีป้อบ่มีแม่ เพราะเหตุใด ขออภัย เพราะจาติก่อนนี่ชอบยิงนกตกป่า เอาลูกนกมาดู เอาลูกหนูมาเล่น เอาชีวิตอื่นเปิ้นมาขัง บางทีก็อย่างตี้ว่า ยิงนกตกป่า นกบางตั๋วก็เป๋นป้อเป๋นแม่ ไปยิงเปิ้นเหีย ลูกน้อยอยู่ในฮางถ้ากิ๋น เกิดมาแถมจาติก็เลยเป๋นคนกำพร้า เลี้ยงลูกบ่ฮู้จักใหญ่สักเตื้อ คือจาติก่อนนี่ชอบเกียดชอบแค้นคนอื่น จาตินี้เหตุใดบ่มีลูก เพราะจาติก่อนนี่ข่มเหงรังแกลูกคนอื่น ลูกจาวบ้าน จาตินี้อายุยืน เพราะจาติก่อนนี่ชอบป่อยชีวิตสัตว์ จาตินี้อายุสั้น เพราะจาติก่อนชอบเบียดเบียนสัตว์ จาตินี้บ่มีภรรยา เพราะจาติก่อนชอบผิดประเวณี ไปประทุษร้ายลูกเมียเปิ้น นี่ นอกใจ๋ภรรยาตั๋วเอง เนี่ย จาตินี้มาเป๋นทาสตลอด บ่ได้ก็เป๋นคนใจ๊ตลอด เพราะจาติก่อนบ่ฮู้จักบุญคุณคนอื่น จาตินี้มีหน้าต๋าดี เพราะจาติก่อนได้ซื้อน้ำมันต๋ามตะเกียงปู๋จาพระ นี่ ศรัทธาญาติโยม เนี่ย จาติก่อนเนี่ยมีผล เนี่ย ส่งผลหื้อจาตินี้เป๋นคนจาใด เนี่ย จาตินี้เป๋นคนข้อแขนข้อมืองอ เตียวไปไหนเป๋นแขนเป๋นมืองอ จาติก่อนนี่ตี๋ป้อตี๋แม่ เนี่ย จาตินี้ตี๋นไปตี๋นเป๋ เตียวไปแข้งเป๋แข้งไป เพราะจาติก่อนนี่เป๋นคนชอบทำลายถนน ชอบทำลายสะพาน ทำลายขัว จาตินี้เกิดมา ขอโต้ษเน่อ เป๋นงัวเป๋นควาย เพราะจาติก่อนนี่เป๋นหนี้แล้วบ่ใจ๊คืน หื้อเปิ้นได้ใจ๊ในจาตินี้ จาตินี้เป๋นหมูเป๋นหมา เพราะจาติก่อนนี่มีจิตใจ๋กึ๊ดหลอกลวง จาตินี้มีสุขภาพแข็งแรง เพราะจาติก่อนบริจาคยารักษาโรค จาตินี้ต้องมาติดคุกติดตาราง เพราะจาติก่อนหันคนตุ๊กข์คนยากแล้วบ่แยแสใส่ใจ๋จ้วยเหลือ จาตินี้อดอาหารต๋าย เพราะจาติก่อนนั่งหัวเราะเยาะเย้ยคนขอทาน จาตินี้ต้องถูกเปิ้นเบื่อยา เพราะจาติก่อนเบื่อป๋า จาตินี้ต้องโดดเดี่ยวทรมาน เพราะจาติก่อนมีใจ๋บาปกึ๊ดทำร้ายผู้อื่น จาตินี้เป๋นโรคอาเจียนเป๋นเลือด เพราะว่าจาติก่อนไปปลุกปั่นยุแหย่หื้อคนอื่นแตกแยกกั๋น จาตินี้ถูกฟ้าผ่าต๋าย เพราะจาติก่อนอู้เสียดสีนักบวชผู้ทรงศีล จาตินี้ถูกสัตว์ร้ายกัดต๋าย เพราะจาติก่อนก่อศัตรูคู่อาฆาต สรรพกรรมตี้ก่อตี้ทำไว้ตวยต๋ามสนอง บางทีก็ต้องตุ๊กข์ทรมาน จะโต้ษใผ เนี่ย อย่าอู้ว่ากฎแห่งกรรมบ่มีใผหันนะ กรรมสนองโวยก็ตกอยู่กับตั๋วเก่า กรรมสนองจ๊าก็ไปตกเถิงลูกเถิงหลานปู๊นน่ะ ถ้าบ่มีศรัทธาในกฎแห่งกรรม บ่มีศรัทธาในรัตนตรัย ก็เข้าใจ๋เน่อ เปลี่ยนจิตเปลี่ยนใจ๋ จากตี้เกยไป เอาง่ายๆ อย่างข่าวเนี่ย บ่ยกตั๋วอย่างไก๋ จากก๋านตี้ไปจ้องตี้จะไปโจมตี๋พระนั้นพระนี้ บ่เลือกต๋นหนุ่มต๋นเฒ่า เปลี่ยนใหม่มาเป๋นยูทูบเบอร์ ปานักข่าวไปผ่อวัดนั้นเปิ้นทำดีอย่างอั้น พระรูปนี้เปิ้นทำดีอย่างอี้อย่างอี้ จะบ่ดีก่ะ ชดใช้ ชดใช้กรรมตี้ตั๋วเองทำ เปลี่ยนใหม่ลอ เปลี่ยนแนวใหม่ลอ เนี่ย เปลี่ยนแนวมาเป๋นแนวดีลอ บางทีอันดีๆ นี่เขาก็บ่ใค่ผ่อครับ มอกแมงงนชอบดมของเน่า อย่างน้อยเอาละ ญาติโยมนี่ อันเนี้ยเปลี่ยนแนวแถมใหม่ ไปตังปุ้นก็ได้ลอ ไปตังละอ่อน ไปตังคนเฒ่าหยัง ไปคนสู้ชีวิตเหมือนรายก๋านตะก่อนก็ได้ลอ เอาอย่างอั้นก็ได้ดู รายก๋านเหล่านั้นอยู่ได้บ่เมินได้ รายก๋านคนค้นคนเนี่ย รายก๋านคนสู้ชีวิตเนี่ย มีโหล่รายก๋านมาก่อน ก่อนจะมีละครนี่เปิ้นจะเอามา เด็กคนไหนกตัญญู มีความขยันเนี่ย เปิ้นเอามาออกข่าว ติดต๋ามข่าว แล้วคนก็บ่ใค่ผ่อ นักข่าวก็ รายงานข่าวก็บ่เถิง 5 นาที ข่าวเหล่าเนี้ย แต่อันเรื่องตี้บ่ดีอย่างข่าวก่อนวิสาขาเนี่ย ข่าวออกมานี่ว่ากั๋นเป๋นเดือนเกิ่งเดือน ผ่ออย่างสารคดี บ่ใจ้สืบเฉพาะตรงนั้น ไปฮู้แผวปุ้น เรื่องวัดเรื่องวา เรื่องวัด โอ้ ยาวเลย สืบสาวยาวเลย ยุ่งลุไปติ๊กๆ เลยอะ เนี่ยมันเป๋นอย่างเงี้ย ญาติโยมตังหลาย เมื่อบ่มีศรัทธาก็ควรจะปรับจิตปรับใจ๋แถมใหม่ บุญก็เถิงจะตอบสนอง แม้ปัจจุบันสั่งสมบุญกุศล บุญนั้นก็คุ้มครองเถิงลูกเถิงหลาน ถ้าว่าใผไปกล่าวร้าย บ่เจื้อในกฎแห่งกรรม จาตินี้ก็จะเกิดความตุ๊กอกตุ๊กใจ๋โดยกรรมตี้ตั๋วเองทำ เมื่อจากโลกนี้ไปเกิดจาติหน้า ก็คงบ่ได้เกิดแถมอะ ไปเกิดในอบายภูมิปู้นเลย แต่ถ้าเฮาเจื้อในเรื่องกฎแห่งกรรม อย่างตี้อาตมายกตั๋วอย่างหื้อฟังอะ กรรมมันเวยอะ ข้ามคืนน่ะ เนี่ย ถ้าเฮาเจื้อเรื่องนี้ ความเจริญรุ่งเรืองมั่งมีสีสุขก็จะมาเยือน ถ้าว่าใผเปิ้นแนะนำหื้อเผยแผ่ อู้จ๋าบอกกล่าว ก็จะมีความเจริญขึ้นไปชั่วลูกชั่วหลาน ถ้าว่าใผยึดมั่นในเรื่องกฎแห่งกรรม เคราะห์ภัยพิบัติก็จะห่างไก๋ตั๋ว ถ้าใผจ้วยอู้จ้วยขยาย จ้วยบรรยายเรื่องกฎแห่งกรรม เกิดมากู้จาติก็จะมีสติปัญญา ปัญญาดีเป๋นเลิศ ใผหมั่นสวดมนต์ หมั่นพิจารณาเรื่องกฎแห่งกรรม จาติหน้าไปเถิงไหน เถิงไหนก็จะมีแต่คนนับหน้าถือต๋า มีคนเคารพนับถือ เนี่ย ถ้าใผตี้ชอบพิมพ์หนังสือธรรมะแจก บ่าเดี่ยวนี้เขาบ่ใค่อ่านหนังสือธรรมะ เฮาก็ย้อนมาเถิงยังสถานีวิทยุเนี่ย เป๋นเผยแผ่เหมือนกั๋นโล คืออาตมาเขา ครูบาอาจ๋ารย์เขาเปิ้นคัดกรองเรื่องราวดีๆ เอามานำเสนอ สถานีแต่ละตี้เปิ้นก็ฮับสัญญาณแผ่ออกไป ก็คงจะเหมือนกับก๋านพิมพ์หนังสือ เผยแผ่หื้อคนได้ฮู้บาปบุญคุณโทษเนี่ย โอ้ ก็จะมีความเจริญรุ่งเรือง ถ้าว่าใผถามเรื่องกฎแห่งกรรมเมื่อจาติก่อน เฮาก็จะต้องมาพิจารณา พิจารณาเถิงเรื่องราวของพระกัสสปะพุทธเจ้า เนี่ย พิจารณาอย่างอี้ หรือเฮาพิจารณาเถิงในพระพุทธเจ้าของเฮาในจาตินี้ก็ได้ พระองค์เปิ้นก็มีกรรมนะ เศษกรรมนั้นก็ยังคงอยู่ มี ก็พระองค์ก็ยอมจำนนยอมฮับ ยอมฮับกรรมตรงนั้น เนี่ย ศรัทธาญาติโยม ต้านสาธุชนเนาะ อาตมาอู้ไปก็ โอ้ เวลาก็ผ่านไปอยู่ติ๊กๆ บ่าเดี่ยวนี้ก็ปอตี 5 51 ละ ตี 5 51 นาที ก็เอาอย่างอี้ วันนี้คงบ่ได้เปิดสาย ปิดท้ายด้วยกำว่า ป้อแม่ศรัทธาญาติโยม ตี้สุดมาแล้ว เฮาทุกคนก็จะต้องใจ๊หลักเมตต๋าต่อกั๋น เมตต๋าอย่าเบียดเบียน นะ เมตต๋านี่เป๋นอาวุธตี้ใผบ่สามารถจะต้านทานได้นะ ญาติโยมต้านตังหลาย สิ่งใดตี้เฮายิ่งฮักนัก สิ่งนั้นยิ่งทำร้ายเฮานัก สิ่งใดตี้เฮาฮักน้อย สิ่งนั้นยิ่งทำร้ายเฮาน้อย สิ่งใดตี้เฮาบ่ฮักเลย สิ่งนั้นก็เฉย บ่ได้ทำหื้อเฮาเป๋นตุ๊กข์อะหยังกับเฮา อันนี้คือสัจธรรม เนี่ย สัจธรรม ความเมตต๋า ก็คือความหวังดี เนี่ย เฮาดีอย่างใดก็ปรารถนาหื้อเปิ้นดีอย่างอั้น เป๋นก๋านฮักผู้อื่นเหมือนฮักตั๋วเอง เป๋นความฮักแต๊ตี้บ่เจือปนด้วยอำนาจของราคะตัณหา ความเมตต๋าตั๋วเดียวเนี่ย จะทำงานครบวงจร คือความเมตต๋านี่สร้างความเย็นความจุ่ม ทำลายความเกลียดชัง แล้วก็ดึงดูดผู้อื่นหื้อเข้าหา ลดความยึดถือว่าเป๋นเจ้าเข้าเจ้าของ แตนตี้เงามืดของความหันแก่ตั๋ว มาเป๋นความปรารถนาดี ศรัทธาญาติโยมตังหลาย ปัจจุบันคนเฮาต้องก๋านความเมตต๋า ต้องก๋านความฮักความสำเร็จ ก็มีอยู่บ่น้อยตี้แอ่วเซาะแสวงหาไปต๋ามตี้ต่างๆ เซาะแสวงหาสิ่งต่างๆ มาเป๋นเครื่องมือ ในก๋านตี้จะสู้ฮบปรบมือกับโลก ตี้เต๋มไปด้วยก๋านแก่งแย่งชิงดีชิงเด่นกั๋น ก๋านแข่งขันกั๋น ก๋านเบียดเบียนกั๋น เอารัดเอาเปรียบกั๋น คนเฮาก็เลยตกเป๋นเหยื่อของสังคมเหล่านี้ ก๋ายเป๋นก๋านตกเป๋นทาสของโทสะ เอาโทสะมาเป๋นศาสตราวุธ เอาความโขดมาเป๋นมีดเป๋นปืน มาใจ๊ทำลายกั๋น เอาสื่อ เอาข่าวสาร มาห้ำหั่นกั๋น มาทำลายกั๋น บางคนใจ๊ปาก ก็เอาปากไปว่าหื้อคนอื่นใส่ร้ายป้ายสี บางคนใจ๊ปากกา ก็เอาปากกาไปเขียนใส่ร้ายป้ายสี เหมือนข่าวตี้เฮาหันกั๋นมา ช่วงหน้านี้หลายวัน หลายข่าว หลายประเด็น บางพวกบางคนก็ต้องมายอมสยบต่อผู้ตี้มีอิทธิพลมาหนุนหลัง บางคนก็หันเข้าไปหาไสยศาสตร์ กำว่าไสยศาสตร์นี่คือศาสตร์แห่งก๋านหลับหรอ พุทธศาสตร์นี่เป๋นศาสตร์แห่งก๋านตื่น อย่างเนี่ย เฮาจะเมาหลับเนี่ยหยัง เปิ้นตื่นกั๋นหมดแล้ว ไสยะ เฮาเกยหันพระปางไสยาสน์ก่อ คือนอนน่ะ ไสยศาสตร์คือศาสตร์แห่งก๋านหลับ คนนอนกับคนหลับกับคนตื่นนี่ เฮาตื่นมาดีกว่าก้า เป๋นพุทธศาสตร์เนี่ย นะ ส่วนตี้ดีหน้อยก็บางทีก็ไปเซาะหาวัตถุมงคล เซาะหาเกจิอาจ๋ารย์ต่างๆ เป๋นตี้ยึดเหนี่ยว ผลสุดท้ายใจ๋ผูกกับคนเดียว เมื่อบ่ได้อย่างอั้นก็เสียใจ๋ นึกว่าอันนั้นเป๋นเป้าหมายชีวิต บ่ควรยึดติดอย่างนั้น ควรแสวงหาความราบรื่นในชีวิต โดยหลักเมตต๋า น้อยคนตี้จะฮู้ว่าเมตต๋าเนี่ย เป๋นดุจเครื่องประดับตี้มีเสน่ห์มหาเสน่ห์ ตี้จะดึงดูดความสำเร็จตึงตังโลกตังธรรมมาสู่ เมตต๋ายังเป๋นอาวุธตี้บ่มีผู้ใดอาจหาญต้านทานได้ ถ้าจิตคนเฮามีเมตต๋าเป๋นปกติ คนเฮาก็จะบ่เกลียด บ่โกรธ บ่อิจฉาริษยากั๋น ใจ๋คนเฮาก็จะเยือกเย็นเป๋นสุข พร้อมตี้จะดึงดูดความฮักจากผู้อื่นและตน มาสู่ตนและแผ่ไปถึงผู้อื่น เมื่อคนเฮานักมีเมตต๋า เฮาจะมีความฮักใคร่นิยมชื่นชมกั๋น นะ ความสำเร็จก็อยู่ใก้แค่เอื้อม นอกจากนี้ตั๋วเมตต๋านี่ก็จะปรุงแต่งหื้อเฮามีหน้าต๋ายิ้มแย้มแจ่มใส มีผิวพรรณดี เป๋นตี้ชื่นบาน สวยสดงดงาม ยิ่งมีเมตต๋านักเต้าใด ตั๋วเมตต๋านี่เปิ้นก็จะปรับเปลี่ยนสภาพ ผิวหน้าต๋า สายต๋าหื้อเปล่งปลั่งผ่องใส คนเมตต๋าก็เลยเป๋นสุขตึงตังในตังนอก ยิ่งมีเมตต๋านักขึ้นเต้าใด อานุภาพก็แผ่ขยายออกไปกว้างขึ้น ในเมื่อเมตต๋าดีขนาดนี้เนี่ย แล้วเนี่ยหยังเฮาบ่ฝึกมีเมตต๋าหื้อกั๋น เฮาไปฝึกห้ำหั่นกั๋น ไปฝึกใส่ร้ายป้ายสีกั๋น ไปฝึกตี้จะทำลายกั๋นเนี่ยหยัง เป๋นจาใดบ่ฝึกแผ่เมตต๋าหื้อกั๋นเล่า เนาะ ศรัทธาญาติโยมเนาะ ผ่อเวลาก็ปอสมควร อาตมาลาศรัทธาญาติโยมไว้ก่อน สำหรับวันนี้ รายก๋านต่อไปก็จะเป๋นรายก๋านของท่านพระครูสังวรศิลาภิรักษ์ เมื่อจันทร์ตี้แล้ว จันทร์เมื่อวันตี้ 9 นี่ก็ บ่ได้เกาะสัญญาณหื้อท่านพระครูสักกำ เพราะว่าอินเทอร์เน็ตบ่มีสัญญาณ ตี้ห้วยไม้เดื่อปู้นมีสัญญาณ วันนี้ได้ฟังละ ท่านพระครูวัดทรายมูล วันพูกวันฮือก่อนเน่อ ก้อยเอารายจื้อมาอ่านหื้อฟัง ตี้เปิ้นฮอมเปิ้นหยัง แล้วก็ญาติโยมฝากข่าวเหียสักหน้อย ในวันตี้ 18 พฤษภาคม ก็งานทำบุญอายุวัฒนมงคล หลวงปู่ตุ๊ลุงดอย ม่อนจอมพอ อายุ 75 ปี๋แล้ว ตุ๊ลุงเฮานี่ อาตมาเขาจะไปวันตี้ 10 เปิ้นมี 19 งานเปิ้นนะ งานเปิ้นมี 19 สืบจะต๋า อาตมาเขาจะไป 18 เพราะ 19 เนี่ยติดงานฉลองเปรียญเก้า คณะสงฆ์อำเภอดอยหล่อ เปิ้นจะฉลองเปรียญธรรมเก้า งานคณะสงฆ์ก็ละบ่ได้ ก็จะไป 18 อาตมาเขาจะไป 18 หลายต๋น พระสงฆ์ก็ประมาณ 10 กว่ารูป ในเครือข่ายคลื่นสีขาวเนาะ จะไป 18 ลวดไปสวด นพเคราะห์ ไปสวดสะเดาะเคราะห์หื้อตุ๊ลุงเฮา แต่ 19 นั้นเปิ้นจะสืบจะต๋า ก็ฝากประชาสัมพันธ์ญาติโยมสะดวกได้ตึง 2 วันเน่อ งานนี้ตุ๊ลุงว่างดฮับ งดฮับของชำร่วย งดฮับ ของสืบจะต๋า ของมุทิตา นะ ขอหื้อมาหันหน้าก็ดีใจ๋ อันเนี้ยคือสิ่งตี้ปรารถนาเนาะ มีเมตต๋าต่อกั๋นเน่อญาติโยม อายุ วัณโณ สุขัง พลัง